गुड मॉर्निंग ऑल ऑफ यू मा यस्टरडे अंतर्राष्ट्रीय स्तर पर हिंदी अनेटुवंटी पाठ्यभागं चेप्पुकोवडं जरिगिंदी अदि टेक्स्ट बुक रीडिंग चेसारु अनि चेप्पि नेनु अनुकुंटुन्नानु चाला चक्कगा टेक्स्ट बुक रीडिंग लो प्रति मीनिंग एव्री वर्ड वर्ड चक्कगा प्रोनौंसिएशन तोटि चक्कगा नेर्चुकुन्नानु अनि चेप्पि नेनु अनुकुंटुन्नानु इप्पुडु स्पार्क टेक्नो स्टूडेंट्स की मेटीरियल एक्सप्लेनेशन इस्तुन्नानम्मा वाल्यूम 1 लो वाल्यूम 1 अंदर दग्गर उन्नायि कदा वॉल्यूम 1 लो पेज नंबर ओके ना पेज नंबर 203 पेज नंबर 203 ओके 203 पेज नंबर तीयनमा फर्स्ट क्वेश्चन चूडंडि अक्कड इच्चारु सीसी मॉडल अने अर्थग्राह्यत प्रतिक्रियलो फर्स्ट क्वेश्चन हिंदी इस्व भाषा है इस कथन के बारे में अपने विचार व्यक्त कीजिए हिंदी इस्व भाषा है इस कथन के बारे में अपने विचार व्यक्त कीजिए या हिंदी अंतर्राष्ट्रीय स्तर पर शोभित है अपने विचार व्यक्त कीजिए ई रेंडु क्वेश्चन्स इच्चिनप्पुडु अंटे हिंदी प्रपंच भाषा अनेदि मी वाक्यांशं प्रकारं मी अर्थ प्रकारं अंटे मी आलोचन प्रकारंगा अपने विचार मी आलोचनने व्यक्तं चेयंडि के इस कथन के बारे में ओके ना कथन के बारे में अपने विचार व्यक्त कीजिए मी आलोचनने व्यक्तं चेयंडि अनि इच्चिन हिंदी अंतर्राष्ट्रीय स्तर पर शोभित है इधर हिंदी इंटरनेशनल लेवल लो यंता डेवलप अवुतुंदी अने मी आलोचने रायंडी अनि इच्चिन ए क्वेश्चन कैना ओकटे आंसर पेज नंबर 203 लो अर्थग्राहित प्रतिक्रियलो फस्ट क्वेश्चन आंसर चूडंडि फस्ट पॉइंट पॉइंट्स वाइज गा इव्वडं जरिगिंदि फस्ट पॉइंट अब हिंदी ना केवल भारत की बल्कि विश्व की भाषा बन चुकी है केवल हिंदी अने भारत देश भाषे का प्रपंच भाषा अयिपोयिंदि सेकेंड पॉइंट संसार के विविध क्षेत्रों में हिंदी करोड़ों लोगों की जीविका बन चुकी है संसार के अंटे प्रपंच विविध क्षेत्र विविध कार्यालय विविध संस्थल एदो प्लेस अना सर विविध प्लेस हिंदी करोड़ों लोगों की करोड़ अंटे मंद की करोड़ों लोगों की जीविका बन चुकी है जीवनोपाधि अयिपोयिंदि सेकेंड पॉइंट मीनिंग थर्ड पॉइंट चूडंडि आज भारत के अलावा बांग्लादेश नेपाल म्यांमार भूटान फिजी गुयाना सुरीनाम त्रिनिदाद एवं टोबैगो दक्षिण अफ्रीका बहरीन कुवैत ओमान कतर सऊदी अरब गणराज श्रीलंका अमेरिका इंग्लैंड जर्मनी जापान मॉरिशस और ऑस्ट्रेलिया आदि देशों में हिंदी की मांग बढ़ती ही जा रही है टू मार्क्स क्वेश्चन का इवच्छ इला मन बिग क्वेश्चन इच्छा क्वेश्चन का रायचु ओके हिंदी ओक इंपॉर्टेंस इंटरनेशनल लेवल लो ये देश इंपॉर्टेंस कोई देश जरिगिंदि अवन्नी नेनु इप्पुडु चेप्पानु नेक्स्ट पॉइंट चूडंडि विदेशों में भी हिंदी की रचनाए लिखी जा रही है इदे काकुंडा विदेशाल्लो कूडा हिंदी नेर्चुकोवडमे कादु हिंदीनि अर्थं चेसुकोनि हिंदी नेर्चुकोनि हिंदी ओक इंपॉर्टेंस तेलुसुकोनि हिंदीलोने रचनलु चेसे स्थायिकि वाळ्ळु एदुगुतुन्नारु ఓకేనా వాళ్ళతో పోల్చుకుంటే మనమేంటి మనం ఇంకా హిందీని 20 మార్క్స్కే కదా పాస్ కదా 10th అయిపోతే హిందీ ఉండదనే ఆలోచన మీరు కట్టి పెట్టేసేసి హిందీని కూడా నేర్చుకోవాలనేటువంటి ఒక ఉద్దేశాన్ని హిందీ యొక్క ఇంపార్టెన్స్ని తెలుసుకొని మీరు ముందుకు అడుగు వేయాలి ఓకే నెక్స్ట్ పాయింట్ చూడండి విదేశం మే భారతీయ సేవాసీ వ్యవహార్ కే లియే వహా కే లోగ్ భీ హిందీ సీక్ రహే హై విదేశాల్లో భారతీయులు మధ్య ఉండేటువంటి ఆపసీ వ్యవహారం మ్యూచువల్ అండర్స్టాండింగ్స్ అంటే ఒకరి ఒక ఒకరి ఆలోచనలు ఒకరి మాటల్లో ఒకరు ఒకరి భావాలను ఒకరు వ్యక్తం చేసుకోవడం కోసం హిందీ సీక్ రహే హై హిందీ అనేది నేర్చుకోవడం జరిగింది నెక్స్ట్ పాయింట్ చూడండి భారత్ కే అలావా నాట్ ఓన్లీ ఇండియా ఓకే భారతదేశమే కాకుండా అన్య దేశం సే భీ కయీ సంస్థాయే హిందీ కి ప్రచార ప్రసార మే జుటీ హుయీ హై ఎన్నో సంస్థలు వాటిని పబ్లిష్ చేయడం వాటిని ప్రచారం చేయడం ప్రసారం చేయడం అటువంటి పనిలో నిమగ్నమై ఉన్నాయి ఆస్ ఇస్వ నెక్స్ట్ పాయింట్ చూడండి ఆస్ ఇస్వ భర్మే ఈ రోజు ప్రపంచంలో కరీపు డేట్స్ అవుసే అధిక విశ్వవిద్యాలయ హిందీ సంబంధి కోసం కాసం చెల్లకర్ రహే హై ఈ రోజున ప్రపంచంలో దాదాపుగా కరీబ్ అంటే దాదాపుగా నియర్లీ డేట్స్ 150 పైగా అంటే 150 కన్నా ఎక్కువగా కూడా విశ్వవిద్యాలయాలు అంటే విశ్వవిద్యాలయాలు అనేవి హిందీకి సంబంధించినటువంటి కోర్సుల్లో వాళ్ళు శిక్షణ ఇవ్వడం జరుగుతుంది బ్యాంక్ మీడియా ఫిలిం ఉద్యోగ ఆది క్షేత్రం మే హిందీకి ఉపయోగిత దిన్ బా దిన్ బడ్తీ హీ జా రహీ హై
ఇవే కాకుండా బ్యాంకుల్లో కూడా హిందీ నేషనల్ బ్యాంక్ మనం మన యూనియన్ బ్యాంక్ లో మన కథను వచ్చాడమ్మా తమిళనాడు నుంచి వచ్చారంట మనకి ఇంగ్లీష్ తెలియాలి లేదా హిందీ తెలియాలి తను హిందీ మాట్లాడుతున్నాడు మన తెలుగులో అతనికి ఏం అర్థం కావట్లేదు అలా మనం అంటే తమిళనాడు నుంచి స్టేట్కి వచ్చాడు తెలుగు అర్థం అప్పుడు మనకి హిందీ తెలుసు అనుకో తనకి హిందీ వచ్చు కాబట్టి ఇది ఇద్దరికి తెలిసినటువంటి కామన్ లాంగ్వేజ్ సంపర్క భాష హిందీ ఓనేతో నా లాభం అంటే అతను ఏం చెప్తున్నాడో మనకు అర్థమవుతుంది మన బాధ ఏంటో అతనికి అర్థమవుతుంది ఓకేనా ఓకే మన దగ్గర నుంచి ఎగ్జామ్ కాబట్టి హిందీ నేర్చుకోవడం వల్ల ఇంపార్టెన్స్ బ్యాంకుల్లోనూ మీడియా అంటే మీడియా పరంగా టీవీ ఛానల్స్ ఇవన్నీ ఉన్నాయి కదా మీడియా పరంగా కూడా మనం ఎక్కడికైనా సరే వెళ్ళి ఉద్యోగం చేయడానికి ఫిలిం ఉద్యోగం ఫిలిమ్స్ టీవీస్ చేసేటప్పుడు ఓకేనా హీరోయిన్స్ ఎక్కడెక్కడి నుంచో వస్తారు హీరోయిన్స్ మన తెలుగు మూవీలో నార్త్ నుంచి వచ్చేటువంటి బాలీవుడ్ నుంచి వచ్చేటువంటి హీరోయిన్స్ ఉంటారు మరి వాళ్ళకి ఎలా వాళ్ళకి అర్థమవుతుందంటే వాళ్ళకి హిందీ వచ్చు మన డైరెక్టర్స్కి హిందీ వచ్చు మనం ఏం చెప్పాలి ఆ భావాన్ని వాళ్ళకు హిందీలో ట్రాన్స్లేట్ చేసి చెప్తారు లేకపోతే ఇంగ్లీష్లో చెప్తారు అలా వ్యక్తం చేసినప్పుడు అక్కడ వచ్చినటువంటి సిచ్యువేషన్కి తగ్గట్టు భావాన్ని వాళ్ళు పలికిస్తారు ఓకేనా వాళ్ళ భావాన్ని పలికిస్తారు మళ్ళీ వాళ్ళకి ఆ స్టోరీ అర్థం కాకపోతే వాళ్ళ భావాన్ని ఎలా పలికిస్తారు వాళ్ళు ఒకటి మాట్లాడితే మనం ఒకటి మాట్లాడతాం అలా నెక్స్ట్ చూడండి ఫిలిం ఉద్యోగ్ ఆది క్షేత్రమే హిందీకి ఉపయోగిత హిందీ యొక్క ఉపయోగం అనేది దిన్ బాది రోజు రోజుకి బడ్తీ హీ జా రహీ హై పెరుగుతూ వచ్చింది నెక్స్ట్ పాయింట్ చూడండి హిందీ నయే నయే రోజుగారు ఇంకా ప్రముఖ ఆధార్ బన్ చుకీ హై ప్రతి కొత్త కొత్త ఉన్నటువంటి రోజుగారు అంటే డైలీ జీవనోపాధులకి చాలా ప్రముఖమైనటువంటి చాలా ఇంపార్టెంట్ థింగ్ అయింది సారా విశ్వ హిందీ కా మహత్వ జాన్ చుకా హై ప్రపంచమంతా కూడా హిందీ యొక్క ఇంపార్టెన్స్ని తెలుసుకున్నది हर वर्ष प्रति संवत्सरं 10 जनवरी को जनवरी 10 विश्व हिंदी दिवस मनाते हैं प्रपंच हिंदी दिवस అనేది జరుపుకుంటాము అమ్మా ఇస్ ప్రకార్ ఈ విధంగా హం కహ సక్తే హై కి మనం చెప్పదలుచుకుంది ఏందంటే హిందీ విశ్వ భాష హై హిందీ అనేది ప్రపంచ భాష అని ఓకే ఇన్ని కారణాలు ఉండడం వల్ల హిందీ ప్రపంచ భాష అయిందని మనం చెప్పవచ్చు ఫస్ట్ పాయింట్ లోనే మన హిందీ విశ్వ భాష నెక్స్ట్ పాయింట్ ఎక్కడ ఎంతమంది దీన్ని జీవనోపాధిగా చేసుకొని ఉంటున్నారని తర్వాత ఏ దేశాల్లో దీనికి ఇంపార్టెన్స్ ఉన్నదని విదేశాల్లో రచనలు చేస్తున్నారని నెక్స్ట్ దానికి మ్యూచువల్ అండర్స్టాండింగ్స్ హిందీ నేర్చుకుంటున్నారని చెప్పేసి బ్యాంకుల్లోనూ మీడియా ఫిలిం ఉద్యోగుల్లో వాళ్ళు కూడా హిందీ నేర్చుకోవడం వల్ల వాళ్ళ జీవనోపాధిని కొనసాగిస్తున్నారని అంటే వాళ్ళ జీవనోపాధి అంటే వాళ్ళ లైఫ్ ఎలాంటి ఇబ్బంది లేకుండా ఓకే హిందీ భాష నేర్చుకోవడం వల్ల వాళ్ళు ముందుకు వెళ్తున్నారని కొత్త కొత్త సంస్థలు హిందీ యొక్క ఇంపార్టెన్స్ని తెలుసుకొని కొత్త కొత్తగా ఎన్నో వెబ్సైట్స్ అనేవి వస్తున్నాయని ఓకే హిందీ యొక్క ఇంపార్టెన్స్ తెలుసుకొని ప్రపంచ భాషగా హిందీని గుర్తించడం జరిగింది అని చెప్పేసి ఇన్ని కారణాలు ఉండడం వల్ల హిందీ స్వభాష అని మనం చెప్పుకోవచ్చు ఓకేనా ఇది క్వశ్చన్ ఈ క్వశ్చన్ ఎయిట్ మార్క్స్ క్వశ్చన్ చాలా చాలా ఇంపార్టెంట్ చాలా చక్కగా ప్రతి పాయింట్ మీకు ఆలస్యమైనా పర్లేదు కొన్ని క్వశ్చన్స్ నేను ఎక్స్ప్లెయిన్ చేస్తాను స్పార్కు టెక్నో స్టూడెంట్స్ కంపల్సరీగా ఈ క్వశ్చన్ చదవాల్సింది ఓకే ఆ క్వశ్చన్ అయిపోయిన తర్వాత నెక్స్ట్ చూడండి పేజీ నెంబర్ 205 చూడండి అమ్మా 205లో 2 మార్క్స్ క్వశ్చన్ ఉంది చూడండి మీకు ఇంపార్టెంట్ ఈ చిన్న ముందు ఈ క్వశ్చన్స్ వరకే చదివిస్తా ఈ క్వశ్చన్స్ వరకే మీరు ఎగ్జామ్ రాయాల్సి ఉంటుంది పేజీ నెంబర్ 205లో ఫస్ట్ క్వశ్చన్ చూడండి సాంస్కృతిక దృష్టి సే హిందీ కా క్యా మహత్వ హై సంస్కృత పరంగా ఓకే హిందీ యొక్క ఇంపార్టెన్స్ ఏంటి హిందీ కేవలం ఒక భాష కా నామ్ నహీ హై హిందీ అనేది ఒక భాష పేరు కాదమ్మా ఇక భారతీయుల సంసో మే బసీ భాష హై భారతదేశ ఊపిరిలో ప్రతి వ్యక్తి యొక్క ఊపిరిలో నివసించేటువంటి భాష హిందీ ఓకేనా కేవలం భాష అనుకున్నారు ఒక భాష నెచ్చే సౌతులు గారు కానీ భారతీయుల యొక్క ఊపిరి ప్రాణము ఈ భాష హిందీ భాష అంటే భారతీయుల యొక్క సంసో మే బసీ భాష హై వారి ఊపిరిలో నివసించేటువంటి భాష यह सबकी संस्कृति सभ्यता व गरिमा का प्रतीक है ఇది ఇక్కడ ఉన్నటువంటి కల్చర్కి ఇక్కడ ఉన్నటువంటి నాగరికత సివిలైజేషన్ సభ్యతకు గరిమ మహోన్నతకు అంటే భారతదేశం యొక్క గొప్పతనం గురించి భారతదేశం యొక్క నాగరికత గురించి భారతదేశ సంస్కృతి గురించి తెలియజేసేటువంటి మహోన్నతమైనటువంటి భాష ఏదైతే ఉందో అది కేవలం హిందీ మాత్రమే భారతదేశ సంస్కృతి ఈ భాషమే నిహిత హై భారతదేశం యొక్క కల్చర్ భారతదేశం యొక్క సంస్కృతి అనేది ఈ భాషలో నిమగ్నమైన ప్రాచీన కాలం నుంచి ఇప్పటి వరకు భారతీయుల యొక్క జీవన విధానం ఎలా ఉన్నది వాళ్ళ ఆలోచన సరళి ఎలా ఉండేది అనేది మొదలైన విషయాలు హిందీ భాషలో మనకి తెలుస్తుంది నెక్స్ట్ చూడండి హిందీకే ప్రముఖ కవ్యోమ్నే సాంస్కృతిక తదా దేశ్కే ఏకతాకే లేవి అనే రచన ఒక
ले जोती हैं। प्राचीन कवुलु प्रमुख कवुलंदरू कूडा सांस्कृतिक तथा देश की एकता के लिए संस्कृत परंगा देश मोत्तम कूडा ओकटिगा एकता के लिए अने अनेकतामे एकता अंटे अनेक जातुलु उन्नप्पटिकी कूडा भारत देशानि अनेकतामे एक भिन्नत्वंलो एकत्वं अंटारु एन्नि जातुलु अनेक जातियो रहने पर भी वाले रीति रिवाज अलग होने पर भी भाषाएं अलग होने पर बोलने के भाषा अलग होने पर भी उन सभी लोगों भारत देश में रहने पर हम सब भारतीय हैं। वाल आलोचना अनेंटे मनमंत भारत वाल रीति रिवाज वाल आहार अलवा वाल भाषा वाल वेशधारण अभी डिफरेंस उपड़की भारत देश दृढ़ मेद निवस वालू हम सब भारतीय है मेमंत भारतीयू अने आलोचना वालों वस्तु अदी भारत देश संस्कृति को उठी गोप डेवलपिंग ओकेना गोप इधी नैक्स्ट चूँ एकता के लिए भी अपनी रचनाओं में ज्योति भारत देशा त्राटे दिल्ली तीसरावटों कोसम एनो रचनलने ज्योति रचनाओं की ज्योति रचनलने రాయడం జరిగింది అది క్వశ్చన్ సాంస్కృతిక దృష్టి సే హిందీ కా క్యా మహత్వం హై సంస్కృత పరంగా హిందీకి ఉన్నటువంటి ఇంపార్టెన్స్ ఏమిటి అని నెక్స్ట్ క్వశ్చన్ చూడండి సెకండ్ క్వశ్చన్ హిందీ దేశ్ కో జుడనే వాలే ఖడీ హై ఇస్ అనే శబ్దం మే సిద్ధ కీజియే హిందీ దేశాన్ని కలిపేటువంటి భాష ఈ శబ్దాలలో ఎలా ఫ్లూ చేస్తావు అని క్వశ్చన్ ఇచ్చిన హిందీ దేశ్ కో జుడనే వాలే ఖడీ హై అపనే విచార్ లికియే హిందీ అనేది దేశం మొత్తాన్ని కలిపే భాష నీ ఆలోచన ప్రకారంగా రాయి అన్నా కూడా రెండింటికి ఒకటే ఆన్సర్ హిందీ భారతీయులకే సంసమే బసి భాష హై హిందీ అనేది భారతదేశ ప్రజల యొక్క ఊపిరిలో ఉన్నటువంటి భాష హై సబ్కి సంస్కృతి సభ్యత తదా గరిమా కా ప్రతీక హై ఇది అందరి సంస్కృతి సభ్యత సివిలైజేషన్ గరిమా మహోన్నతకి సింబల్ హిందీ భాష కా అపనే జీవన్ మే మహత్వ హై హిందీ భాషకి తన లైఫ్ లో ఒక ఇంపార్టెంట్ ఉన్నది భారతీయ స్వతంత్రతా సంగ్రామ మే హిందీ దేశ్ కో ఏకతా కే సూత్రమే బాంధి హై భారతదేశ స్వాతంత్ర పోరాట వార్ ఆఫ్ ఇండిపెండెన్స్ అంటే భారతదేశ ఇంగ్లీష్ వాళ్ళ మన దేశాన్ని పరిపాలించే టైంలో ఆ యుద్ధ అంటే స్వతంత్ర సంగ్రామం జరిగే టైంలో హిందీ దేశ్ కో ఏకతా కే సూత్రం దేశంలో ఉన్నటువంటి ప్రజలందరినీ ఒకే త్రాటి మీదకి తీసుకొచ్చేటువంటి స్కిల్ కేవలం ఏ భాషకి ఉంది అంటే ఆ నైపుణ్యం కేవలం ఏ భాషకు ఉందంటే హిందీ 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 మాత్రమే భారతీయులందరినీ ఒక త్రాటిలో కట్టివేయబడింది ओके नेक्स्ट आसहवे एक से अधिक भाषा ये सीखना जरूरी है ई रोजन बट्टी चूस्ते मन भाष कना भाषा ने चाल अवसर इसलिए हिंदी का स्थान महत्वपूर्ण है కాబట్టి హిందీ యొక్క ఇంపార్టెన్స్ అనేది రోజు రోజుకు పెరుగుతుంది హిందీ సే హమే సారే భారత్ కి పహచాన్ అచ్చి తరహ సే కర్ సక్తే హై హిందీ నేర్చుకోవడం వల్ల ఈ మొత్తం భారతదేశాన్ని మొత్తం చాలా ఈజీగా మనం తిరిగి రావచ్చు ఓకేనా తీర్థయాత్రల కోసమైనా ఘూమ్నే కే లియే ఓకేనా నౌకరీ కర్నే కే లియే ఘూమ్నే కే లియే తీర్థయాత్ర కర్నే కే లియే ఔర్ ఉపాధి పానే కే లియే కిసీ అవసర్ కిసీ రాజ్య మే హోనే పర్ భీ ఉస్ రాజ్ కో హమే హిందీ సీఖనే తో ఆసానీ సే జాన్ సకేంగే ఔర్ ఉస్ మే ఘూమ్ సకేంగే ఓకేనా మనం ఈజీగా తెలుసుకోగలము ఈజీగా వెళ్ళగలము ఓకేనా నెక్స్ట్ చూడండి హమే భారత్ కే సభీ ప్రాంతో సే జుడనే కే లియే హిందీ కి ఆవశ్యకత హోతీ హై భారతదేశంలో అన్ని ప్రాంతాలను కలపడానికి హిందీ యొక్క ఇంపార్టెన్స్ చాలా ఉంది హిందీ కో సారే భారతవాసీ జాంతీ హై హిందీని ప్రజలంతా చాలా ఈజీగా అర్థం చేసుకోగలరు హిందీ శాబ్దిక అర్థ సే భీ భారతీయ కహలాతీ హై శబ్ద అర్థాన్ని బట్టి కూడా ఓకేనా దాని శబ్దాన్ని బట్టి కూడా హిందీ అనేది భారతీయ అని చెప్పి భారతీయుల యొక్క ఊపిరి ఇంకా హిందీ అంటేనే భారతీయుల ఊపిరి భారతీయుల ప్రాణము ఇక దానికి ప్రత్యేక అర్థమే ఉంటుంది ఓకేనా నెక్స్ట్ చూడండి అర్థ సే భీ భారతీయ కహలాతీ హై ఇస్లియే హమ్ కహ సక్తే హై కి మనం చెప్పేది ఏంటంటే హిందీ జోడనే వాలే భాష హై తోడనే వాలే భాష నహీ హై హిందీ కలిపే భాష కానీ త్రుచ్చేటువంటి భాష కాదు అని చెప్పేసి మనం చెప్పుకోవడం హిందీ దేశ్ కో జోడనే వాలే కడీ హై కాబట్టి హిందీ అనేది దేశాన్ని ఒక త్రాటి మీద నిలబెట్టేటువంటి భాష అని చెప్పి మనం తెలుసుకున్నాం ఇంతవరకు ఇది చదవండి చదివిన తర్వాత ఈ 3 క్వశ్చన్స్ చదివిన తర్వాత మీరు చూడండి राष्ट्रीय ऐक्यता की हिंदी ओक इंपॉर्टेंस भारत के स्वतंत्रता संग्राम में देश को एकता के सूत्र में बांधने का पवित्र कार्य हिंदी भाषा के द्वारा ही साध्य हो सका है భారత దేశ స్వాతంత్రతా సంగ్రామం జరిగేటప్పుడు ప్రజలందరినీ ఒక త్రాటి మీదకి తీసుకువచ్చేటువంటి పవిత్రమైనటువంటి
అనేటువంటి కార్యము ఏ భాషకైతే ఉందో ఆ భాష కేవలం హిందీ వల్లే సాధ్యమైంది। विभिन्न भाषाएं बोलने वाले विभिन्न प्रांतों के लोगों को जुड़ने का पावन काम हिंदी ही करती है। विभिन्न भाषल माटलाड़े वालने विभिन्न प्रांतालों निवसించేటువంటి వాళ్ళని కలిపేటువంటి పవిత్రమైనటువంటి కార్యం కేవలం హిందీ వల్లే సాధ్యమైంది। భారతీయ భాష ఆసాన భాష और राष्ट्रीय भाषा होने के कारण ఇది భారతీయ భాష। భారతీయుల ప్రాచీన కాలం నుంచి సంస్కృతం నుంచి పుట్టింది హిందీ। కాబట్టి ప్రాచీన కాలం నుంచి వచ్చినటువంటి భారతీయుల భాష భారతీయుల ఊపిరి భాష అలాంటి భాష ఆసాన భాష తేలికైనటువంటి భాష और राष्ट्रीय భాష ఓకే నేషనల్ ఫేస్ నేషనల్ లాంగ్వేజ్ కారణంగా जनता की भाषा प्रजल भाषा का वर्णन भाषा बनकर सारे भारतीयों को एकता के सूत्र में बांधती है। इदि प्रजल भाषा ही ప్రజలందర్నీ కూడా భారతీయులందర్నీ కూడా ఒక త్రాటి మీద కట్టి వేయబడింది। ఇది క్వశ్చన్ రాష్ట్రీయ ఏకతాకే దృష్టిస్తే హిందీ కా క్యా మహత్వం అంటే ఇది ఆన్సర్। ఇది భారతీయుల యొక్క సంస్కృతం నుంచి పుట్టింది। భారతీయుల యొక్క ఊపిరి భాష చాలా తేలికైనటువంటి భాష। ఓకే ప్రజలందర్నీ ఆ స్వాతంత్రత సంగ్రామం జరిగేటప్పుడు ఇండిపెండెన్స్ సారీ మన స్వాతంత్రం తీసుకొచ్చేటువంటి టైం లో ఓకేనా ఇంగ్లీష్ వాళ్ళ మన దేశం నుంచి తరిమి కొట్టడానికి ఆ టైం లో మనకి అవసరమైనటువంటి భాష మనందరిని ఒక దగ్గరికి తీసుకొచ్చిన భాష ఏదైతే ఉందో అది కేవలం హిందీ భాష మాత్రమే। నెక్స్ట్ చూడండి హిందీ రాజభాష కే రూపమే కబ గౌరవాన్విత హుయా హై హిందీ అధికార భాషగా ఎప్పుడు గౌరవించబడింది అని క్వశ్చన్ ఇచ్చిన హిందీ కో రాజభాష కే రూపమే కబ గౌరవాన్విత కియా హై క్యూ ఎందుకు ఇవ్వడం జరిగింది అధికార భాషగా హిందీకి ఇంపార్టెన్స్ ఎందుకు ఇవ్వడం జరిగింది అన్న కూడా ఒకటే మీనింగ్ 14 सितंबर 1947 ओके ना 1949 14 सितंबर 1949 को संविधान सभा ने अनुच्छेद 343 एक वाक्य के तहत हिंदी को राज्यभाषा के रूप में गौरवान्वित किया है। సితంబర్ 14, 1949 లో రాజ్యాంగంలో ఆ రోజున రాయడం జరిగింది హిందీని అధికార భాషగా తీసుకోవడం జరిగింది అని చెప్పేసి ఆ సితంబర్ 14, 1949 లో రాజ్యాంగంలో రాయడం రాజ్యాంగంలో లిఖించబడింది 343 ఆర్టికల్ ప్రకారం ఒకటో భాగంలో ఈ అంశం రాయబడింది। ఓకేనా భారతీయ స్వతంత్రత హిందీ కో రాజ్యభాషా కే రూపమే గౌరవాన్విత అధికార భాషగా గౌరవించబడింది। इसका कारण कारण भारतीय स्वतंत्रता संग्राम में देश को एकता के सूत्र में बांधने के लिए भाषा की आवश्यकता है। भारत देश स्वातंत्र पोराटम जरिगेटप्पुडु प्रजलंदरिनी ओक दग्गरिकि चेर्चडानिकि ओक भाष योक्क अवसरम एर्पडिंदि जिसे सारे भारत की वासी जाति है। काबट्टि हिंदी अंदरू तेलुसुकोगलरु काबट्टि भारतवासी जिसे अंटे दीनिनी प्रजलंदा भारतीयुलंता तेलुसुकुने तेलुसुकोगलिगारु अंटे तेलुसुकुन्नटुवंटि తెలిసినటువంటి భాష కావటంగా వైసే భాష అలాంటి భాష కేవలం హిందీ। ఏదైతే ప్రజలు ఈజీగా అర్థం చేసుకోగలరో ఈజీగా చాలా మందికి అర్థమయ్యే భాష ఏదైతే భారతదేశంలో ఉంది అంటే అది కేవలం హిందీ మాత్రమే। హిందీ అనే శబ్దిక అర్థ సేవి భారతీయ కహలాతే హై తన శబ్దార్థాన్ని బట్టి హిందీ అనేది భారతీయుల భాష అయ్యింది। కాబట్టి భారతదేశ ప్రజలందరూ హిందీ భాష తెలుసు అలాంటప్పుడు దాని శబ్దిక అర్థం భారతీయ అని కూడా అంటారు। ओके नेक्स्ट चूँ भारत में अनेक भाषाएं हैं फिर भी हिंदी को ही राष्ट्रभाषा का दर्जा मिला क्यों। भारत देश में एनो भाषा उन्नाई हिंदी की राष्ट्रभाषा हौदा एंदुकु इव्वडं जरिगिंदी क्यों एंदुकु। भारत विशाल देश है। भारत देश विशालमैनटुवंटि देश। भारत में अनेक भाषाएं बोली जाती हैं। भारत देश में एनो भाषा उन्नाई। भारत में हिंदी बोलने वाले की संख्या अधिक है। हिंदी माटलाडे वाला संख्या कूडा एक्कुवे। हिंदी सबको जोड़ने का काम करती है। हिंदी अंदर కల్పేటువంటి కా కేవలం హిందీ వల్లే సాధ్యమవుతుంది। భారతీయుల కో ఏకతాకే సూత్రమే బాగనేమే హిందీ సక్షం హై అంటే ఇది సాధ్యమైనటువంటిది। కైనా దాని ఒక భారతీయుల ఒక త్రాట్లో అంటే ఒక దగ్గరికి తీసుకురావడం కేవలం హిందీ వల్లే సాధ్యమైంది। ఇస్లియే హిందీ కో హి రాష్ట్రభాషగా దర్జమైన కాబట్టి ఇన్ని కారణాలు ఉండటం కాబట్టి ఇది మహోన్నతమైనటువంటి భాష కాబట్టి శాబ్దిక అర్థం భారతీయ అని కూడా అంటాం కాబట్టి దీని యొక్క ఇంపార్టెన్స్ అనేది హిందీకి ప్రత్యేక హోదా అంటే ప్రత్యేక భాషగా రాష్ట్రభాషగా ఇవ్వటం దీనికి కలిగింది ఇవ్వటం జరిగింది। హిందీ భాష సే రోజ్గార్ కి సంభావనాయే అధిక హై కైసే హై హిందీ భాషలో ఓకే జీవనోపాధి ఎక్కువగా ఎందుకు పెరిగాయి అంటే హిందీ భాష నేర్చుకోవడం హిందీ భాష సే రోజ్గార్ కి సంభావనాయే అధిక హై కైసే ఎలా ఎందుకు పెరిగాయి ఎలా పెరిగాయి ఎలా हिंदी भाषा से रोजगार की संभावनाएं अधिक हैं अंटे डेली जीवनोपाधि अंटे रोजुवारी कार्यक्रम अनेवी
बैंक मीडिया अंत बैंक मीडिया अंत मीडिया परंगा फिल्म उद्योग मोदी क्षेत्र में हिंदी उपयोगिता हिंदी ओके इंपॉर्टेंस चाले कारण शिक्षा के क्षेत्र में भी रोजगार संबंधी हिंदी का प्रचार व प्रसार बढ़ रहा है विद्या संस्थलों को हिंदी ओक इंपॉर्टेंस अनेचिंद हिंदी का प्रचार हिंदी ओक प्रचार पब्लिसिटी चेयर जरूरत ओके नेक्स्ट क्वेश्चन बशीर अहमद ने अपने मित्र को आगे की पढ़ाई के लिए हिंदी के संबंध में क्या सलाह दिया है बशीर अहमद तन मित्रुडैन अभिनव कुमार की मुंदु चदुवुकुने हिंदी इंपॉर्टेंस का हिंदी ने सब्जेक्ट का तीसुकोमनी एंदुकु चेप्पाडु एंदुकु सलाह इच्चाडु बशीर अहमद ने अपने मित्र को आगे की पढ़ाई के लिए हिंदी के संबंध में सलाह दी है हिंदी गुरिंचि इलांटि सलाह इच्चाडु एमनी आज राष्ट्रीय और अंतर्राष्ट्रीय स्तर पर हिंदी का महत्वपूर्ण स्थान है ఈ రోజున నేషనల్ లెవెల్లో కానీ ఇంటర్నేషనల్ లెవెల్లో కానీ హిందీ యొక్క ఇంపార్టెన్స్ అనేది చాలా ఎక్కువగా పెరిగింది హమ్ ఇస్సే అప్నే విజువల్ భవిష్య కా నిర్మాణ్ కర్ సక్తే హై దీంతో మన బ్రైట్ ఫ్యూచర్ ని మనమే తెలుసుకోగలుగు అంటే డెవలప్ చేసుకోగలుగుతున్నాము ఇస్లియే ఆగేకి పడాయి కేలే కాబట్టి ముందు చదువుకోవడానికి నువ్వు ప్రథమ భాష అవ్వగలి ఫస్ట్ లాంగ్వేజ్ కావచ్చు సెకండ్ లాంగ్వేజ్ ద్వితీయ భాష సెకండ్ లాంగ్వేజ్ హిందీ కా చేంజ్ కర్నా హి లాభదాయక హై నువ్వు ఫస్ట్ లాంగ్వేజ్ గా హిందీ తీసుకోవచ్చు సెకండ్ లాంగ్వేజ్ లాంగ్వేజ్ అది నీ ఇష్టం కానీ హిందీ సబ్జెక్ట్ ని నువ్వు ఎంచుకోవడం అనేది చాలా చాలా లాభదాయకం అని బ్రైట్ ఫ్యూచర్ కి అంటే నీ ముందు ఉన్నటువంటి ఫ్యూచర్ కి నీకు ఇది చాలా ఇంపార్టెంట్ అని చెప్పేసి బషీర్ అహ్మద్ తన మిత్రుడైనటువంటి అభినవ్ కుమార్ కి సలహా ఇవ్వడం జరిగింది ఓకేమ్మా ఇంతవరకు నెక్స్ట్ క్వశ్చన్ చూడండి అదే పేజ్ లో 227 లో పేజ్ ఫస్ట్ క్వశ్చన్ చూడండి ఇప్పుడు 226 నుంచి మనం వర్సన వచ్చేసాం థర్డ్ క్వశ్చన్ చెప్పాం థర్డ్ క్వశ్చన్ తర్వాత కింద ఉన్నది చూడండి ఫస్ట్ క్వశ్చన్ ఓకే అభియుక్తి సృజనాత్మకతలో ఫస్ట్ క్వశ్చన్ స్వతంత్రత సంగ్రామ మే హిందీ భాష కీ భూమిక మహత్వపూర్ణ హై అపనే శబ్దో మే లిఖియే స్వాతంత్ర పోరాటంలో హిందీ భాష యొక్క ఇంపార్టెన్స్ అనేది చాలా ఎక్కువగా ఉన్నది నీ శబ్దాలలో రాయి స్వతంత్రత సంగ్రామ మే హిందీ భాష కీ భూమిక మహత్వపూర్ణ హై హిందీ చాలా పాత్రని పోషించింది అనటంలో అతిశయోక్తి కాదు ఓకేనా మనం ఈజీగా అంత గొప్ప విషయం హిందీ నేర్చుకోవడం వల్లే కదా ప్రజలు ఒకరి భావాలు ఒకరు వాళ్ళలో ఉన్నటువంటి వాళ్ళ ఆలోచనలు ఒకరికి ఒకరు వ్యక్తం చేసుకోగలిగింది కేవలం హిందీ వల్లే అది సాధ్యమైంది స్వాతంత్రాన్ని మనం ఇంత త్వరగా తీసుకురావడానికి భారతదేశ అనేక చోటే చోటే రాజ్యమే విభజిత భారతదేశం ఎన్నో చిన్న చిన్న రాజ్యాలుగా విభజించబడింది భారత్తో ఏకతాకే సూత్రమే బంధనేకే ఏక భాషకి జరూరత్తి హై భారతదేశ ప్రజలందరినీ ఒక దగ్గరికి తీసుకురావడానికి ఒక భాష యొక్క అవసరం ఏర్పడింది స్వతంత్రత ప్రాప్త కర్నేకే అనేక ప్రకారకే ఆందోళన చలాయి గయే హై స్వాతంత్రం పొందడానికి ఎన్నో రకాల ఉద్యమాలు అనేవి సైరా నరసింహారెడ్డి దడ ఝాన్సీ లక్ష్మీబాయి ఎన్నో ఎంతలో అల్లూరు సీతారామరాజు రియల్ హీరో ఎవరు అంటే అల్లూరు సీతారామరాజు గురించి మీకు ఆయన ఏదైనా సరే ఎక్కడైనా నా పలానా పోలీస్ స్టేషన్ లో పలానా టైంకి పలానా ప్రాంతానికి నేను వస్తున్నాను దమ్ముంటే నన్ను ఆపండి అని చెప్పేసి ధైర్యంగా వాళ్ళకి ఫస్ట్ ఇంటిమేట్ చేసి తను వెళ్ళేవాడంట అంత గొప్ప రియల్ హీరో మన సినిమాల్లో చూస్తున్నాం ఇప్పుడు కానీ ఆయన రియల్ గానే వాళ్ళకి సవాల్ విసిరేవాడట 2.5 సంవత్సరాలు వాళ్ళకి అన్నము నీళ్లు లేకుండా చేసినటువంటి గొప్ప వీరుడు ఎవరైతే ఉన్నారో మన భారతదేశం కన్నా ముద్దు బిడ్డ ఎవరంటే అల్లూరు సీతారామరాజు రియల్ హీరో ఓకేనా నెక్స్ట్ చూడండి దేశ్ కో ఆపస్ మే జుడనే కే లియే స్వాతంత్ర ప్రాప్తి కర్నే కే లియే అనేక ప్రకారకే ఆందోళన చలే గయే ఎన్నో ఉద్యమాలనేవి నడపబడ్డాయి దేశ్ కో ఆపస్ మే జుడనే కే లియే ఖడీ కి జరూరత్ హై దేశం మొత్తాన్ని వాళ్ళ యొక్క అండర్స్టాండింగ్ వాళ్ళ ఆలోచనలు ఒక దగ్గరికి చేర్చడానికి ఒక భాష యొక్క అవసరం ఏర్పడింది ఉన్మే హిందీ కో భూమిక మహాన్ హై కాబట్టి హిందీ యొక్క పాత్ర అనేది ఆ ఉద్యమంలో అంటే ఆ స్వాతంత్రాన్ని పొందడంలో చాలా ఉపయోగపడింది దేశ్ కే వివిధ ప్రాంతంలో మిలానేకే హిందీ కా స్థాన్ మహత్వపూర్ణ హై దేశంలో వివిధ మంది ప్రజలని కలపడానికి వివిధ రాజ్యాలను కలపడానికి వాళ్ళ యొక్క భావాలని ఒకరి భావాలను ఒకరు ఈజీగా అర్థం చేసుకోవడానికి హిందీ చాలా చాలా మెయిన్ పాత్రని పోషించింది అనటంలో ఆశ్చర్యం ఏమీ లేదు ఓకేనా అది అంతవరకు నెక్స్ట్ సెకండ్ క్వశ్చన్ థర్డ్ క్వశ్చన్ టుమారో ఐ విల్ ఎక్స్ప్లెయిన్ మా ఓకే ధన్యవాదాలు